บ่พ้อกันหลายมื้อ บอสโจ ออกมาเคลื่อนไหวถึงลูกสาวอุ๋งอิ๋งแบบนี้ เคลื่อนไหวแบบใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับกันเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อคืนเป็นจั่งใดแน่น้อ พี่น้องมิตรหมอแคนแฟนหมอลำ ทางกำอำเภอนาดูน จังหวัดมหาสารคาม ผู้ใดไปเบิ่งหน้าฮ้านแน่ครับ มีความรู้สึกจั่งใดในการไปเบิ่งสาวน้อยเพชรบ้านแพง ในงานพระธาตุนาดูนครั้งแรก ของหลาน้อยอุ๋งอิ๋ง กับอีกหลายๆ ผู้หลายๆ คน แสดงความคิดเห็นกันเข้ามาได้เด้อครับเด้อ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง มาเว้าเรื่องคิวการคิวงานเนาะครับเนาะ บ้านโคกแพงพวย ตำบลละหาร อำเภอจตุรัส จังหวัดชัยภูมิ อยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจกันหลายๆ เด้อครับเด้อ ทางกำชัยภูมิ หันมาเว้าฮอดจอดเถิงครับ วงสองก็บ่แพ้กัน บ่ยอมวงพี่ครับ อยู่ที่อำเภอพิบูลรักษ์ จังหวัดอุดรธานี พิบูลรักษ์ บ้านใดครับ วัดพระแท่น ตำบลบ้านแดง อำเภอพิบูลรักษ์ จังหวัดอุดรธานี มื้อคืนอยู่ทางกุมภวาเนาะ มื้อนี้ครับ เคลื่อนขึ้นมาทางกำพิบูลรักษ์ อยู่ใกล้หม่องใดไปให้กำลังใจแรงเชียร์แรงใจกันหม่องหั้นครับ ข่าวคราวความเคลื่อนไหวของหลาน้อยอุ๋งอิ๋งล่าสุดครับ เมื่อบ่กี่ชั่วโมงนะ บ่ทันถึงชั่วโมง หรือว่าชั่วโมงนิดๆ ที่ผ่านมานี่ล่ะ ขอบพระคุณมาลัยจากพ่อๆ แม่ๆ FC ที่มาให้กำลังใจหนูเด้อจ้า ขอบพระคุณพ่อๆ แม่ๆ ด้านหน้าเวที ที่มาให้กำลังใจสาวน้อย ขอบพระคุณที่ซัพพอร์ตหนูเด้อจ้า มื้อคืนหนูมีความสุขอีหลีจ้า พ่อๆ แม่ๆ ให้การต้อนรับหนู และทีมงานเป็นอย่างดีเลยจ้า ขอบพระคุณความฮักที่มีให้สาวน้อยเด้อจ้า หนูขอขอบพระคุณผู้อยู่เบื้องหลังของหนู และคนคอยบอกคอยสอนหนูในแต่ละโชว์เด้อจ้า ขอบพระคุณพ่อโจ แม่นุช พ่อนนท์ แม่บี ย่าสุภาพ และทีมงานผู้บริหารที่มอบโอกาสดีๆ ให้หนูเด้อจ้า ขอบพระคุณที่มอบสิ่งดีๆ ให้หนูและครอบครัวเด้อจ้า หล่ามีความสุขหลายๆ จ้า ฮักพ่อๆ แม่ๆ เด้อจ้า หลังจากนั้นก็โพสต์รายชื่อผู้ให้มาลัยเนาะครับเนาะ หันมาเว้าฮอดจอดเถิงครับ บอสโจเคลื่อนไหวถึงหลาน้อยอุ๋งอิ๋งแบบนี้ครับ หลังจากที่บ่พ้อบ่พบกันโดนเติบ พี่น้องเห็นภาพบรรยากาศแบบนี้บ่ครับ นี่ครับ โดนๆ เทื่อ แสงก็อาจสิส่องแหน่เด้อครับเด้อ ภาพที่หลาน้อยอุ๋งอิ๋งไปขอพรก่อนขึ้นเวทีจากผู้เป็นพ่อ ผู้ที่เป็นพ่อก็ได้แคปเอาภาพนี่แหละครับ มาลงช่องส่วนตัวเจ้าของในนามหนุ่มโจ ยมนินทร์ นามวงสาวสาวน้อยเพชรบ้านแพง โพสต์แบบนี้ครับ สั้นๆ แต่มีความหมาย แบบตัวหนังสือขับกันเด้อครับเด้อ เอาอ่านให้ฟัง ลูกสาวอีพ่อ สั้นๆ ครับ แต่หลายคนเข้าไปเบิ่ง เข้าไปแยง แสดงความคิดเห็นกันด้วยความรู้สึกอบอุ่น ปลาบปลื้ม ยินดี กับสิ่งที่บอสโจโพสต์ออกมา หรือว่าสื่อสารออกมา ให้กับเหล่าแฟนคลับ FC มิตรหมอแคน แฟนหมอลำ ทั่วโลกได้เบิ่งได้แยง หลาน้อยอุ๋งอิ๋ง ถือว่าเป็นหยังครับ เป็นลูกฮัก เป็นลูกแพง ของบอสโจ ตั้งแต่แรกเริ่มเดิมที บอสโจคอยประคบประหงม คอยบอกคอยสอน เฮาสิเห็นได้ว่าบอสโจสิบ่ได้ใช้คำฮ้ายๆ กับหล้าน้อยอุ๋งอิ๋งจักเทื่อ หลายคนครับ ที่บ่กล้าที่สิเว้า ใช้คำรุนแรงกับหล้าน้อยอุ๋งอิ๋ง มีบ่จักกี่คนนะครับ ที่ใช้คำรุนแรงกับหล้าน้อยอุ๋งอิ๋ง แต่บุคคลเหล่านั้นที่ว่าใช้คำรุนแรงกับหล้าน้อยอุ๋งอิ๋ง เพิ่นก็มีความรู้สึกดีๆ กับหล้าน้อยอุ๋งอิ๋งนี่ล่ะ แต่ว่าการเว้าการจา หรือว่าการบอกการสอนแต่ละบุคคลก็บ่คือกันเนาะ เพราะว่าด้วยความเข้าใจว่าต้องบอกจั่งซี้จั่งซี้ของแต่ละคน แนวทางการสอนของแต่ละคนมันบ่คือกัน อย่างบอสโจ ลาวสิตามใจหล้าน้อยอุ๋งอิ๋ง ลาวสิคอยเว้าคอยจากับหล้าน้อยอุ๋งอิ๋ง ลาวบ่ได้เว้าแบบแข็งๆ กับหล้าน้อยอุ๋งอิ๋ง เรื่องใดที่มันเป็นเรื่องที่บ่ค่อยดี ลาวก็คอยบอกคอยสอน คอยแนะนำ ให้เรียนนำพ่อ ให้เบิ่งนำพ่อนี่ วิธีการดูแลลูกน้องเป็นจั่งใด ลูกทีมเป็นจั่งใดนี่ เบิ่งเอาอย่างพ่อนี่ เฮ็ดงานคือกับบ่เฮ็ดงาน จั่งใดเฮ็ดงานคือกับบ่เฮ็ดงาน เบิ่งลูกน้องคือกับบ่ได้เบิ่งนี่ล่ะ ก็เฮ็ดงานไปนำ แต่สายตาก็สอดส่องเบิ่งแยงลูกเต้าเป็นจั่งใดแหน่ เป็นอยู่จั่งใดแหน่ สังเกตง่ายๆ ครับ การกางเต็นท์ของทีมงานเนาะ บอสโจ หล้าน้อยอุ๋งอิ๋งนี่สิอยู่บ่ห่างบ่ไกลกัน อยู่ระหว่างกลางๆ เห็นบ่ครับ นอกนั้นก็จะแวดล้อมไปด้วยบริวาร พอออกมาจากเต็นท์ก็สิเหลียวไปทางนั้นทางนี้ ก็สิเบิ่งทั่วถึงบรรดาลูกทีม นี่คือความฮักความแพงของพ่อครับ ค่อยๆ บอก ค่อยสอน ใช้การกระทำ บ่ได้ใช้คำเว้า ใช้การกระทำให้เบิ่ง เฮ็ดให้เห็น ตามคำโบราณเพิ่นว่า ตัวอย่างที่ดีมีค่ากว่าคำสั่งสอน บอกหล้าน้อยอุ๋งอิ๋งนี่ นี่ล่ะ เบิ่งพ่อนี่ นั่งอยู่นี่นี่ เฮาเฮ็ดงานจั่งใดนี่ เฮาเบิ่งเห็นเบิด ลูกน้องลูกทีมนี่อยู่กันจั่งใด โดยเฉพาะเรื่องเบิกเงิน เว้ามาเลยฟ้าวบอกไปทางอื่นว่าซั่น อย่าฟ้าว นั่นคือลาวเว้าไปนำ ลาวก็แสดงความหยังครับ ความอ่อนโยนไปนำ อ่อนโยนไปนำกับลูกสาวหล้า เอา คลิปนี้ฝากต้อนความรู้สึกดีๆ ของบอสโจถึงหล้าน้อยอุ๋งอิ๋งเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม